ކޮޅަށް ހުރުން، އިށީނދެގެން. މިކުއްޖާ މިހުރީ ކޮޅަށް. މިކުއްޖާ މިހުރީ އިށީނދެގެން. ކޮޅަށް ހުރުން، އިށީނދެގެން. ފަހަތުގަ، ކުރިމަތީގަ. މިކުއްޖާ މިހުރީ ފޮށިގަނޑުގެ ފަހަތުގަ. މިކުއްޖާ މިހުރީ ފޮށިގަނޑުގެ ކުރިމަތީގަ. ފަހަތުގަ، ކުރިމަތީގަ. އޯގާތެރި، އަނިޔާވެރި. މީ ވަރަށް އޯގާތެރި ކުއްޖެއް. މިކުއްޖާ މި ކުއްތާއަށް އަނިޔާވެރި. އޯގާތެރި، އަނިޔާވެރި. ދުވާލު، ރޭގަނޑު. ދޫނިތައް ދުވާލު ވަގުތުގަ އުދުހެނީ. ތަރިތައް ރޭގަނޑުގަ ވިދަނީ. ދުވާލު، ރޭގަނޑު. ފުރިފަ، ހުސްކޮށް. މި ބާސްކެޓް މިހުރީ އާފަލުން ފުރިފަ. މި ބާސްކެޓް މިހުރީ ހުސްކޮށް. ފުރިފަ، ހުސްކޮށް. ރުއިން، ހުނުން. މިކުއްޖާ ރޮނީ. މިކުއްޖާ ހެނީ. ރުއިން، ހުނުން. އަލި، އަނދިރި. ބޮކި ދިއްލާލުމުން އަލިވެއްޖެ. ބޮކި ނިއްވާލުމުން އަނދިރިވެއްޖެ. އަލި، އަނދިރި. އެތެރެ، ބޭރު. މިކުއްޖާ މިހުރީ ފޮށިގަނޑުގެ ތެރޭގަ. މިކުއްޖާ މިހުރީ ފޮށިގަނޑުގެ ބޭރުގަ. އެތެރެ، ބޭރު. ތިރި، މަތި. މިކުއްޖާ ސިޑިން ތިރިއަށް ފައިބަނީ. މިކުއްޖާ ސިޑިން މައްޗަށް އަރަނީ. ތިރި، މަތި. ބަރު، ލުއި. މި ކޮތަޅު ވަރަށް ބަރު. މި ފުއްޕާހަން ވަރަށް ލުއި. ބަރު، ލުއި. ކައިރި، ދުރު. މިކުއްޖާ މިހުރީ ގަސް ކައިރީގަ. މިކުއްޖާ މިހުރީ ގަހާ ދުރުގަ. ކައިރި، ދުރު. ދިގު، ކުރު. މިކުއްޖާގެ އިސްތަށިގަނޑު ދިގު. މިކުއްޖާގެ އިސްތަށިގަނޑު ކުރު. ދިގު، ކުރު. ހަރަކާތްތެރި، ކަންނެއް. މިކުއްޖާ ވަރަށް ހަރަކާތްތެރި. މިކުއްޖާ ވަރަށް ކަންނެއް. ހަރަކާތްތެރި، ކަންނެއް. ބަންދުކުރުން، ހުޅުވުން. މިކުއްޖާ ފޮށިގަނޑު ބަންދުކުރަނީ. މިކުއްޖާ ފޮށިގަނޑު ހުޅުވަނީ. ބަންދުކުރުން، ހުޅުވުން. ބޮޑު، ކުޑަ. މިކުއްޖާ ހިފައިގެން މިހުރީ ބޮޑު ހަދިޔާއެއް. މިކުއްޖާ ހިފައިގެން މިހުރީ ކުޑަ ހަދިޔާއެއް. ބޮޑު، ކުޑަ. މަޑު، ބާރު. މިކުއްޖާ ދުވަނީ ވަރަށް މަޑުން. މިކުއްޖާ ދުވަނީ ވަރަށް ބާރަށް. މަޑު، ބާރު. ހަޑި، ސާފު. ބޭރުގަ ކުޅެން އުޅެފަ މިކުއްޖާ މިހުރީ ހަޑިވެފަ. ފެންވަރައިގެން މިކުއްޖާ މިހުރީ ވަރަށް ސާފު ތާހިރުކޮށް. ހަޑި، ސާފު. ބަލި، ދުޅަހެޔޮ. މިކުއްޖާ މިއުޅެނީ ބަލިވެގެން. މިކުއްޖާ މިހުރީ ދުޅަހެޔޮކޮށް. ބަލި، ދުޅަހެޔޮ. ބާރުގަދަ، ބަލިކަށި. މިކުއްޖާ ވަރަށް ބާރުގަދަ. މިކުއްޖާ ވަރަށް ބަލިކަށި. ބާރުގަދަ، ބަލިކަށި. ފަލަ، ހިމަ. މީ ވަރަށް ފަލަ ކުއްޖެއް. މީ ވަރަށް ހިމަ ކުއްޖެއް. ފަލަ، ހިމަ. މުސްކުޅި، ޒުވާން. މީ މުސްކުޅި އަންހެނެއް. މީ ޒުވާން ކުއްޖެއް. މުސްކުޅި، ޒުވާން. މުއްސަނދި، ފަގީރު. މީ މުއްސަނދި ކުއްޖެއް. މީ ފަގީރު ކުއްޖެއް. މުއްސަނދި، ފަގީރު. ހޫނު. ފިނި. މިކުއްޖާ މިހުރީ ހޫނު ގަދަކަމުން ދާ ހިއްލާފަ. މިކުއްޖާ ފިނިވެގެން ތުރުތުރު އަޅަނީ. ހޫނު. ފިނި. ހަމަޖެހިގެން. ކަންބޮޑުވެފަ. ހަމަޖެހިގެން. ކަންބޮޑުވެފަ. ކަނާތްފަރާ، ވާތްފަރާ. މީ ކަނާތްފަރާ. މީ ވާތްފަރާ. ކަނާތްފަރާ، ވާތްފަރާ. ދެރަވެފަ. އުފާވެފަ. މިކުއްޖާ މިހުރީ ދެރަވެފަ. މިކުއްޖާ މިހުރީ އުފާވެފަ. ދެރަވެފަ. އުފާވެފަ. ފަރުވާ ކުޑަ. ފަރުވާތެރި. މިކުއްޖާ މި ހިނގަނީ މަގަށް ނުބަލާ ފަރުވާ ކުޑަކޮށް. މިކުއްޖާ މި ހިނގަނީ މަގަށް ބަލައިގެން ފަރުވާތެރިކަމާއެކު. ފަރުވާ ކުޑަ، ފަރުވާތެރި. ތެމިފަ. ހިކިފަ. މި ހެދުންތައް މިހުރީ ތެމިފަ. މި ހެދުންތައް މިހުރީ ހިކިފަ. ތެމިފަ. ހިކިފަ. ކުރިމަތި. ފަހަތް. މިކުއްޖާ މިހުރީ ކުރިމަތިލައިގެން. މިކުއްޖާ މިހުރީ ފަހަތަށް އެނބުރިގެން. ކުރިމަތި. ފަހަތް. ފަން. ބުޅި. މިކުއްޖާގެ އިސްތަށިގަނޑު ފަން. މިކުއްޖާގެ އިސްތަށިގަނޑު ބުޅި. ފަން. ބުޅި. ފޮނި. ހުތް. މި އައިސްކްރީމް ވަރަށް ފޮނި. މި ލުނބޯ ވަރަށް ހުތް. ފޮނި. ހުތް. މަޑު. ހަރު. މި ކޭކު ވަރަށް މަޑު. މި ކުކުޅު ވަރަށް ހަރު. މަޑު. ހަރު. ރަނގަޅު. ނުބައި. ތި ޖަވާބު ރަނގަޅު. ތި ޖަވާބު ނުބައި. ރަނގަޅު. ނުބައި. ކެރޭ. ބިރުގަނެފަ. މިއީ ވަރަށް ކެރޭ ކުއްޖެއް. މި ކުއްޖާ މިހުރީ ވަރަށް ބިރުގަނެފަ. ކެރޭ، ބިރުގަނެފަ. ދިގު، ކުރު. މި ކުއްޖާ ވަރަށް ދިގު. މި ކުއްޖާ ވަރަށް ކުރު. ދިގު، ކުރު. ސުވާލު، ޖަވާބު. މި ކުއްޖާ ސުވާލު ކުރަނީ. މި ކުއްޖާ ޖަވާބު ދެނީ. ސުވާލު، ޖަވާބު. ފެށުން، ނިންމުން. މި ކުއްޖާ ކުލަ ޖައްސަން ފަށަނީ. މި ކުއްޖާ ކުލަ ޖައްސާ ނިމުނީ. ފެށުން، ނިންމުން. އަޑުގަދަ، ހަމަހިމޭން. މި ކުއްޖާ އަޑުގަދަ ކުރަނީ. މި ކުއްޖާ މިހުރީ ހަމަހިމޭނުން. އަޑުގަދަ، ހަމަހިމޭން. މޮޅުވުން، ބަލިވުން. ކުޅެފަ މި ކުއްޖާ މޮޅުވި. ކުޅެފަ މި ކުއްޖާ ބަލިވި. މޮޅުވުން، ބަލިވުން. ނިދުން، ހޭލުން. މި ކުއްޖާ މިއޮތީ ނިދާފަ. މި ކުއްޖާ ނިދިން ހޭލަނީ. ނިދުން، ހޭލުން. ގޯސް، ރަނގަޅު. މީ ގޯސް ކުއްޖެއް. މީ ރަނގަޅު ކުއްޖެއް. ގޯސް، ރަނގަޅު. އުނދަގޫ، ފަސޭހަ. މީ އުނދަގޫ ސުވާލެއް. މީ ފަސޭހަ ސުވާލެއް. އެއްވައްތަރު، ތަފާތު. މީ އެއްވައްތަރު ދެ ބޯޅަ. މީ ތަފާތު ދެ ބޯޅަ. އެއްވައްތަރު، ތަފާތު. ދިއްލުން، ނިއްވުން. މި ކުއްޖާ ބޮކި ދިއްލަނީ. މި ކުއްޖާ ބޮކި ނިއްވަނީ. ދިއްލުން، ނިއްވުން. ވެއްޓުން، ތެދުވުން. މިކުއްޖާ މިއޮތީ ވެއްޓިފަ. މިކުއްޖާ ތެދުވަނީ. ވެއްޓުން، ތެދުވުން.